އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް ވަރަށް ގިނަ ފަހަރު، ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ހަދިޔާ ތިބޭފުޅުންނަށް އެބަ ދޫކޮށްލަން. މިފަހަރުވެސް މިއޮތީ އެކަހަލަ ކަމެއް. އެހެން ނަމަވެސް، އެ ހަދިޔާ ޖެހިލުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް އެކަމާ ގުޅުންހުރި ބައެއް މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި ވަގުތު އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ މި ތިއްބެވީ އިސްލާމިކް ރިދަމްގެ ފަރާތުން ދެ ބޭފުޅުން، އަޙްމަދު ރިފާއު އަދި މޫސާ ޝިފާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. ޝުކުރިއްޔާ. ހަދިޔާއެކޭ އަޅުގަނޑު ދެންނެވީމަ، ޓީވީގެ ބެލުންތެރިންނަށް އޮޅިވަޑައެއް ނުގަންނަވާނެ މިހާރު ކޮން ކަހަލަ ވާހަކައެއްކަން އަޅުމެން ދައްކަން މި އުޅެނީ. އެހެންނަމަވެސް ހަދިޔާ ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި އިސްލާމިކް ރިދަމް މި އުފެދިގެން އައީ ކިހިނެއްބާވައޭ. މިހާރު ވަރަށް ގިނަ މަދަހަޔާ ވަރަށް ގިނަ މި ޅެން ވެސް ތިބޭފުޅުން އުފައްދަވާފަ ވަނީ. ކިހިނެއްތޯ މި އިސްލާމިކް ރިދަމް މި އުފެދުނީ؟ މި އިސްލާމިކް ރިދަމް އަސްލު ފެށިގެން މިއައީ ހަނދާންވާގޮތަށް ރިފާމެން އެކޭ ތަންކޮޅެއް ކުރީގަ އެހެންނު. ގާތްގަނޑަކަށް ހަނދާންވަނީ 2000ގެ ފަހުން ކަންނޭނގެ މި ތި ބޭސްވެގެން މިއައީ. އިސްލާމިކް ރިދަމްގެ ބޮޑަށް މި އޭރުގަ މަސައްކަތް ކުރަމުން، މިހާ ހިސާބަށް އޭރުވެސް މަސައްކަތް ކުރަމުން އައީ މި ދީނީ ނަސޭހަތް މަދަހައިގެ ޒަރީއާއިން ދެވޭ އިރުޝާދެއްގެ ގޮތުގަ ގެނެސްދެވޭތޯ. އަދި އޭގެ ތެރެއިން ހާއްސަކޮށް ތަފާތު ގޮތަކަށް ގެނެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަވާނެ އިސްލާމިކް ރިދަމްގެ މި ޕްލެޓްފޯމް. އޭގެ ތެރެ ފާހަގަކުރެވޭނެ ބެލުންތެރިންނަށް މި ހަމައެކަނި މަދަހައިގެ އަޑު އިވުމަކުން އަދި ނިންމާލާފައެއް ނުވާނެ. އެކަމަ އެއާ އެކީގަ އޭގެ ބުނެދޭ އެއްޗެއް ދޭހަކޮށްދިނުމަށްޓަކާ ހުންނާނެ މަންޒަރުތައް ސިފަކޮށްފަ. ބައެއްކަހަލަ ޑްރާމާތައް ކުޅެފަ ހުންނާނެ މި އަޙްމަދު ރިފާއުގެ ބައެއް ޅެންތަކުގެ ތެރޭގަ. އެހެން މިސާލަކަށް އޭގެ ތެރޭގަ ފާހަގަކުރެވޭ ހަމަ ޅެންތަކެއް ހުންނާނެ އެހެން ޑްރާމާތަކެއް ކުޅެފަ. އެގޮތުން މި ބޮޑަށް ހަމަ ތަންކޮޅެއް ތަފާތު ޕްލެޓްފޯމެކޭ ބުނެވިދާނެ މަދަހައިގެ ގެނެސްދިން އިސްލާމިކް ރިދަމްއަކީ. ދެން މީގަ ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަން މީގެ ފަހަތުގަވެސް އަދި މަސައްކަތް ކުރައްވާ ބޭފުޅުން ތިބޭ. އަޅުގަނޑުމެން ހަމަ މި ކޮށްޕައިގެން މިހެން ކުރިއަށް މިކަންކަން ކުރުމަށްޓަކާ. އެހެންވީމަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެކީގަ އުފެދިގެން އައި ޕްލެޓްފޯމެއް އަސްލުގަ އިސްލާމިކް ރިދަމްއަކީ. އަދި އިސްލާމިކް ރިދަމްގެ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުވެސް ބަލަން އިސްލާމިކް ރިދަމްގެ މި މަދަހަތަކާ މި ހުންނަ މި ޑްރާމާ ކޮޅުތަކާ އެއްޗެއް. ދެން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ މި މަދަހަތަކުގަ ކޮންމެވެސް ކަހަލަ ސްޓޯރީއެއް އެބައޮވޭ މި ބެލުންތެރިންނަށް ގެނެސްދެވިފަ. ބެލުންތެރިންނަށް އެ މެސެޖް ފޯރުކޮށްދިނުމަށްޓަކާ އާންމު ގޮތެއްގަ މި ޑްރާމާއެއް ގޮތަށް ކޮންމެ މަދަހައެއް ވެސް މި ކޮންމެ ސްޓޯރީއަކާ އެކީގަ މި އަންނަނީ. ދެން އެންމެ ފަހުން މި ފާހަގަކުރެވުނު މި ރޮއްވާފަ ލޯތައް ވެސް މި އާންމުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް މަގްބޫލުވެގެން ދިޔަ މި ސްޓޯރީއެއް މަދަހައެއް. އެންމެންނަށް ވެސް އޭގެ އިމްޕެކްޓްފުލް ވަރަށް ބޮޑު ގޮތަކަށް އައި މަދަހައަކަށް އެ މަދަހަ ވެސް ވެފަ މިވަނީ. މިފަހަރު މި ނެރޭ މަދަހައިގެ ޚާއްޞަ ކަމަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑުމެން އަސްލުގަ މި ހެޔޮ ބަސްތަކެއް އިނގޭތޯ މަދަހައަށް ވުރެ ބޮޑަށް ގުޑް ވިލްސް އަޅުގަނޑުމެން މި މުޖުތަމަޢަށް ފޯރުކޮށްދެނީ މި ޒަމާނާ ގުޅޭ ގޮތަށް. އެހެންވީމަ މި ހެޔޮ މަދަހަތައް، ހެޔޮ ބަސްތަކެއް އަޅުގަނޑު މި އަތުރާލާ މި މުޖުތަމަޢަށް ދޫކޮށްލަނީ އިންޓްރެސްޓް ވާ ގޮތަށް. ހަމަ މަދަހައެއް ނޫން މި، މަދަހައަށް ވުރެ ބޮޑަށް މި ގުޑް ވިލްސް، ހެޔޮ މެސެޖްތައް، ހެޔޮ ނަސޭހަތްތައް. އެހެންވީމަ އެގޮތުން އަނެއް މިފަހަރުގެ މި މަދަހައަކީ ސްޕެޝަލީ ހަމަ ވިސްނާ ފިކުރު ކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ ދޭތެރޭގަ. މަދަހައިގަ ހުންނާނެ މުޅިން އެކަހަލަ ވިސްނުން. އޭގަ އުޅޭ އެ އެކްޓް ކުރާ ކުއްޖާ ވެސް ހުންނާނެ އޭނަޔަށް އަސްލުގަ ހެޔޮ ވިސްނިގެން އުޅޭ ގޮތް. ﷲ ތަޢާލާ ހިދާޔަތް ދެއްކީމަ ދެން އިންސާނަކަށް ވެގެން އަންނާނެ ގޮތް. އަންނަ ބަދަލު އެހެން. އަންނަ ބަދަލު އޭގަ އިންނާނެ. ގުދުރަތްތެރިކަމާ އޭނަ ވިސްނާނެ މުޅިން އެހެން ޕަރސްޕެކްޓިވުން އޭނަ. މިހާރު ކުރިން އޭނަ ނަމާދަށް ގޮވީމަސް އަޅައެއް ނުލާނެ. އިންނާނެ މިސާލަކަށް ކޮންމެސް ކަމެއް ކަމަށް އޭނަ ފަހުން އޭނަ ބަދަލުވެގެން އައިމަ ހިތްތަކަށް އިހްސާސްތަކެއް ވީމަ ދެން އޭނަ އެކްޓް ކުރާ ގޮތް ތަފާތުވެފަ އިންނާނެ. މި އެކަހަލަ ކަންތައްތައް އަޅުގަނޑު މި ބުނެދީފަ އިންނާނެ ވިސްނާ ފިކުރު ކުރާ މީހުންނަށް ހުރި އާޔަތްތަކޭ މި އުޑާ ބިމާ ތަރިތަކާ އެހެން އެޔަށް ވިސްނާގެން ވިސްނީމަ ހިދާޔަތް ލިއްބާނެ ﷲ ތަޢާލާ އެއްކައުވަންތަކަން އެނގޭނެ. ދެން މި އޭގަ އޯކޭ. އަސްލު ލައިފްގެ ޕާޕަސް ބޮޑަށް ބުނެދޭން މަސައްކަތް ކޮށްދީފަ އިންނާނެ. އާންމުކޮށް ދާނަމެ މި ހަޔާތުގަ ވަރަށް ބިޒީކޮށް އުޅޭނެ. މީހެއްގެ ވަޒީފާގަޔާ، ދެން މަސައްކަތުގަޔާ، ދަރިންނާ، އަނބިންނާ، ނޫނިޔާމު އެމީހެއްގެ ވިޔަފާރި ކުރިއެރުވުމަށްޓަކާ، އާންމުކޮށް އެ މަސައްކަތުގަ އިންސާނު ވަރަށް ބިޒީކޮށް އުޅޭނެ. އެހެންވީމަ އެއާ ޚިލާފަށް މީހާގެ އަނެއް ކީކޭ ބުނާނެ ތަރުބަވީ ކަންކަން ދީނާ މީހާ ބޮޑަށް ގާތްކޮށް، މި އާޚިރަތަށްޓަކާ އޭނަ ކުރެވޭ މަސައްކަތާ މެދު ފޯކަސް އިތުރު ކުރުމުގެ ގޮތުން މި ގެނެސްދެނީ އަބަދުވެސް ކޮންމެ މަދަހައެއްގެސް ކޮންމެ ސްޓޯރީއެއް ގުޅުވައިގެން. މިސާލަކަށް މީ ކުރިން އިވިފަ އޮންނާނެ ރޮއްވާފަ ލޯތައް. އޭތި ބޮޑަށް އިބްރަތަކަށް ވެގެން ދަނީ އެއީ، އޭގެ ޒާތުގަ އަދި މިއަދު އަހަރުމެންނަށް އެ ހާލަތެއް ނައިކަމުގަ ވިޔަސް މާދަމާވެސް އަހަރުމެން ކޮންމެ މީހަކަސް އައިސްދާނެ ހާލަތެކޭ. މި މަންމަޔަކު ދޫކޮށްފަ ދިޔުން އެ ކުރާ އަސަރު. އޭގެ އޮތީ ސީދާ އަނެއްހެން ބުނަންޏާ އަޙްމަދު ރިފާޢުގެ މަންމަ ދުނިޔެ ދޫކުރީމަ އެ ކުރި އަސަރު ރިފާޢު އޮތީ ބަޔާންކޮށްދީފަ އޭގެ. ދެން ﷲ ރަޙްމަތުން އެ މަދަހަވެސް ގެންދިޔައީ ވަރަށް ގިނަ މީހުންނަށް ވަރަށް ރަނގަޅު އިމްޕެކްޓެއް ކުރި. އެ މީހުންގެ މަންމަމެންނާ މެދު ވެފަވާ އިހުމާލަށް ދެރަވެ، އެ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާ ލިބިގެން ދިޔަ ހިތްވަރެއް ގޮތަށް އެ މަދަހަވެސް ވެގެން. ރޮއްވާފަ ލޯތައް ފުނޑުކޮށް މި ހިތްތައް، މަންމާ ތި ދިޔައީހޭ ދޫކޮށް އަޅޭ. ހިތަކަށް ގަބޫލެއް ނުވެސް ކުރެވެޔޭ، ހިތަކުން ފިލައިގެން ނުވެސް ދާނެޔޭ. ހިތަކަށް ގަބޫލެއް ނުވެސް ކުރެވެޔޭ، ހިތަކުން ފިލައިގެން ނުވެސް ދާނެޔޭ. ހިތްބަލިކަމުންތާ މިހެން ބުނެވުނީ، މަންމާ ތި ދިޔައީހޭ ދޫކޮށް އަޅޭ. ހީވޭ ގޮވާހެން، ހީވޭ އުޅޭހެން، ހީވޭ އެ ހިނިތުން ވެލާފާ ބަލާހެން. މި މަދަހަ ހަމަ އެފަދަ ރަނގަޅު ކަންތައްތަކެއް، އަސަރުތަކެއް މުޖުތަމަޢަށް ކޮށްގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. މިހާތަނަށް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވާފަ. ދެން ވަރަށް ވައިރަލްވި މަދަހައެއް މި ކަރުނަ މި މަދަހައަކީ ވެސް. ދެން މިއާ އެކީގަ މި މަދަހައަކީ ވެސް މިހާރު މި ނެރެން އުޅޭ މަދަހަ އޮއްސުމުން. ދެއްތޯ؟ އޮއްސުމުން ކިޔުއްވާފަ މިވަނީ ޝިފާއު. މި އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ވަރަށް ގިނަ ބައެއްގެ މެދުގަ މި މަދަހަ މަގްބޫލު ވާނެ ކަމަށް އަދި ސްޓޯރީއާ އެކީގަ މި އަންނައިރުގަ. މި މަދަހައިގެ ކާސްޓަކީ މި އުމަރު. ދެން މިހާރު ހަމަ ރާއްޖޭގެ ވަރަށް މަގްބޫލު ބޭފުޅެއް މި އުމަރަކީ ވެސް. ކިހާ ދުވަހެއްގެ މަސައްކަތެއްތޯ މި ޅެން ހެދުމުން ފެށިގެން މި މަދަހަ ކޮމްޕްލީޓް ވުމާ ހަމަޔަށް ކިހާ ދުވަހެއްތޯ މިދިޔައީ؟ އާދެ، މި ވަރަށް ޒަމާން ވެއްޖެ މީތި ހަދާފަ. ޝިފާއުއަށް ހަމަ މި މަސައްކަތް މިބުނީ ބިޒީކަމުން ނުވެގެން ގޮސް. އަޅުގަނޑު ހީވަނީ ހައެއްކަ އަހަރު ވެދާނެ ދެއްތޯ ޝިފާ؟ އެއަށްވުރެ ގިނަވާނެ. ގާތްގަނޑަކަށް 2016 ނޫނީ 17 ހިސާބު ކަންނޭނގެ ރިފާއު މި ޅެން ހަދާފަ. ދެން އެކަމަކު އޭގެ މަސައްކަތާ ހަމަޔަށް މި އަޑު އިވުމާ ހަމަޔަށް އައުމުގަ ތަންކޮޅެއް އުނދަގޫތަކެއް އައި. އެ އަސްލު ޕްރިޕަރޭޝަންސް ތަންކޮޅެއް ސްލޯވި. އެއީ އަސްލުގަ ވީގޮތެއް. އެކަމަކު މި އާންމުކޮށް ދެން ފާހަގަވާ ކަމެއް މިހާ ދިގު މުއްދަތަކަށް މި އަތުގަ އޮންނަ އެއްޗެއް މި ބޭރުވާއިރުގަ ވަރަށް ފުރިހަމަކޮށް ﷲ ރަޙްމަތުން އަބަދުވެސް ނުކުންނަނީ. އެހެންވެ ދެން ރަނގަޅަކަށް ވާ ކަމެއް ކަމަށް މި ބަލަނީ ރިފާ. ވަރަށް، އާދެ، އަޅުގަނޑުމެންގެ ކޮންމެ ކަމެއް ވެސް ކުރަނީ ވަރަށް، ވަރަށް، ވަރަށް ވިސްނާފަ އެ މުޖުތަމަޢަށް ކަމުދާނެ ކަހަލަ އެއްޗެއް ނެރެވޭތޯ އަޅުގަނޑު ބަލަނީ. ހަމަ މަދަހައެއް ނޫންތޯ މީކީ. މީ އިސްލާމިކް ރިދަމް. މި ރިދަމްތަކަކީ ވަރަށް އިސްލާމިކްކޮށް ވަރަށް މީހުން ބަލާހިތްވާ ގޮތަށް ހުށަހެޅޭތޯ މި ބަލަނީ. އޭރުން މީހުން މީތި ބަލައިގަންނާނެ. މި ޒަމާނު ކުދިން ވަރަށް ތަފާތު ދެއްތޯ ކުރިޔާ ބަލާފަ. މި ޒަމާނު ކުދިންނަށް ވަރަށް ކަމުދާނީ ވަރަށް، ވަރަށް މަސައްކަތް ކޮށްގެން އެއްޗެއް މި ކަމުދަނީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު މި ބަލަނީ މެސެޖްތަކެއް ދެވޭތޯ، ހެޔޮ މެސެޖްތަކެއް. އެކުދިން ތަރުބިޔަތުވާން، އެކުދިން ވިސްނަން. އެއީ އަސްލުގަ އަޅުގަނޑުމެންގެ ޕަރޕަސްއަކީ. ދެން އެހެންވެގެން އަސްލުގަ މި އުމަރު މީގެ ސްޓާރަކަށް ފެނިގެން ދާނެ ދޯ. އުމަރު ވެސް މި އެއީ ވަރަށް ޔަންގް އަސްލު. މި އާންމުކޮށް މި ކިޔާ ޖެންޒީގެ އުމުރުގެ ކުއްޖެއް، އެ އޭޖުގެ ކުއްޖަކަށް ވެސް ޚިޔާލާތު އައިސް ދާނެ ދީނަށް އުޅުމުގެ. އޭގަ ފެންނާނީ ފަށާއިރުގެ އަނެއްހެން ބުނަންޏާ ހަމަ އާޔަތަކާ ދޭތެރޭ ވިސްނާފަ، ކުރިން ނުވިސްނާ ޕަރސްޕެކްޓިވްއެއްގަ އޭނަ ވިސްނިގެން އުޅޭތަން. މި ހަމަ މި ކޮންމެ މީހަކަސް ވަރަށް ކައިރި ހިސާބަކު އެއްކަމެއް. ހަމައެކަނި ބޭނުންވަނީ އެއާ ދޭތެރޭ މި ކޮންޓެމްޕްލޭޓް ކޮށްލާނެ ވަގުތުކޮޅެއް. އޭތި ބޮޑަށް ޑެލިވަރ ކޮށްދޭތޯ މަސައްކަތް. އަޅުގަނޑު ބޭނުން ހަމަ މަދަހަ އަޑުއަހާފަ އޭގެން ހެޔޮ އިބްރަތެއް ނެގުން. މަދަހަ ވިސްނާލީމަ އިނގޭނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އިނގެން ދާނެ. ކުރިން ފެނިފަ ހުންނަ އެއްޗެއް ކަމަށް އެހެން ޕަރސްޕެކްޓިވްއަކުން ވިސްނޭނީ. ބައިވަރު ކަންތައްތަކެއް އޭގަ ހުންނަ ބައިވަރު އަލާމާތްތަކާ، ބައިވަރު މަޚްލޫޤުންތަކާ އުފައްދާ ގޮތާ އެއްޗިއްސަށް ވިސްނަން. އަސްލު އަޑުއަހާލުން ވަރަށް މުހިންމު. ކޮންމެ ބޭފުޅަކު ވެސް އަޑުއަހާލާ ކޮމެންޓް ކޮށްލާ. އިތުރަށް ރަނގަޅުކޮށްލަން ކަމެއް ހުރިއްޔާ. 6 އަހަރު ވެއްޖެ ޅެމެއް މި ހައްދަވާފަ ހުންނަތާ ދެއްތޯ. މިހާ ގިނަ ދުވަސް ވަންދެން އޮތް ކަމެއް މިހާރު ދެން ރިލީޒް ވާއިރުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެކީ ކަމަށް ގަބޫލު ކުރެވޭ މި މަސައްކަތް ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެވެނީ. ކޮން ބައެއްގެ އެހީތެރިކަމެއްތޯ، ކޮން ބަޔަކަށްތޯ ޝުކުރު އަދާ ކުރައްވާނެ؟ މީގަ އަނެއް އެންމެ ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން މިކަމުގެ ދެން މި ކުލަޖެހުމުގަ، ހާއްސަކޮށް ރިފާ މީ ހަމަ ވަރަށް މި ޅެން ހެދުމުގަ ވަރަށް ކޮމިޓެޑް ބޭފުޅެއް، މާޝާﷲ. ހަމަ ފުލް އެފަޓް ދޭ ބޭފުޅެއް. އެހެންވީމަ އެއާ އެކީގަ އަޅުގަނޑު މިވަނީ ބައިވެރިޔަކަށް އޭތި ޑެލިވަރ ކޮށްދޭން އޭޒް އަ ވޮއިސް ދޯ. ދެން ހަމަ އެއާއެކީ މަންޒަރު ދެއްކުމަށް އަދި އެހެން އަދި މި ސްކްރީންގެ ފަހަތުގަ އުޅޭ ބޭފުޅުން ވެސް އުޅޭ. އަޅުގަނޑު ދެން ނަން ކިޔާކަށް ބޭނުމެއް ނޫން، އެ ބޭފުޅުން އެހާ ހިތްހަމައެއް ނުޖެހޭ ނަން ކިޔާކަށް. އެހެންވީ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރޭ. އޭގެ ތެރޭގެ އެހީތެރިކަން ފޯރުކޮށްދޭ ހަމަ މި ޖަމިއްޔާތައް ވެސް އެބައުޅޭ. ދެން ހަމަ އެއާއެކީގަ މި މަދަހަ ވީޑިއޯ ގެނެސްދޭން މި ސިނަމެޓިކް މި ހުރިހާ ކަން މަސައްކަތެއް ކޮށްފަ މިވަނީ ހަމަ ރޮއްވާފަ ލޯތައް އަދި ކަރުނަ މި މަދަހަތަކުގެ ވީޑިއޯ އަނެއް ގެނެސްދިން ބޭފުޅުން އޯކޭޒް އިންކް ހަމަ ވަރަށް މަޝްހޫރު މިހާރު ބޭފުޅުންތަކެއް އެ މި ދާއިރާގަ ސިނަމެޓިކް އޭރިއާގަ. އެހެންވީމަ އެ ބޭފުޅުންގެ އެހީ ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން ބޭނުން. އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް އެދޭ ކޮމިޓްމަންޓް ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އަޅުގަނޑުމެންގެ ހުވަފެނަކީ ވެސް އަދި މީތިން ބަޔަކު އިސްލާހުވެ ރަނގަޅުވުން. އެއީ އަޅުގަނޑުމެންގެ ޕަރޕަސްއަކީ. އަދި މިކަހަލަ ކޮންމެ މަދަހަ އަޅުގަނޑުމެން ކުރިން ހަދާފަތިބި މާޒީގެ މަދަހަތައް، އިސްލާމިކް ރިދަމްގެ މަދަހަތައް، އިސްލާމިކް ރިދަމްގެ މަދަހަތައް ބަލާލީމަ އިނގޭނެ. އޭގަ ހުންނާނެ ކޮންމެސް ކަހަލަ ސްޓޯރީއެއް، ކޮންމެސް ކަހަލަ ފޯކަސްއެއް، ކޮންމެސް މައުޟޫއަކަށް ހަދާފަ. އެއީ ޝިފާއު މިހާރު އެއްޗެއް ރީތިވެގެން އެއްޗެއް ކަމުގޮސްގެން މިދަނީ ވަރަށް މުހިއްމު ތިން ކަމެއް އޮވެގެން. އޭގަ ޅެންވެރިކަން ވެސް ރަނގަޅުވާންޖެހޭ. އަނެކާ ކިޔާ މީހާގެ ކިޔުންތެރިކަން ވެސް ވަރަށް މޮޅުވާންޖެހޭ. ހަމަ އެގޮތަށް އޭގެ މި މަންޒަރު ވެސް އެބަޖެހޭ މީހުން ގަޔާވާ ކަހަލަ ގޮތަކަށް ހުންނަ. އެ ތިން ކަންތައް އަޅުގަނޑު މި ބަލަނީ ހަމަ މެކްސިމަމް ރަނގަޅު ކޮށްގެން މުޖުތަމަޢަށް އެއްޗެއް ނެރިގެން ރަނގަޅު އެއްޗެއް ފޯރުކޮށްދެވޭތޯ، މުޖުތަމަޢަށް ޑެލިވަރ ކޮށްދެވޭތޯ. ދެއްތޯ؟ ހަމަގައިމުވެސް މި ހޭޔަން ބޯ މެދުވެރިކޮށް މި މަދަހަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސް ދެވޭތީވެ، އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކުވެސް ވަރަށް އުފާވޭ އެންމެ ފަހުން މި ރޮއްވާފަ ލޯތައް ގެނެސް ދެވުނީމަވެސް. އަޅުގަނޑުމެން ހަމަ މިފަހަރުވެސް އެ ފަހުރު ލިބިގަންނަ އިނގޭތޯ. އެހެންވީމަ ހަމަ މުޅި ހޭޔަން ބޯ ޓީމްގެ ނަމުގަ އަދި މުޅި ޕީއެސްއެމްގެ ނަމުގަވެސް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން ހޭޔަން ބޯ މެދުވެރިކޮށް ބެލުންތެރިންނާ ހަމަޔަށް މި މަދަހަ ގެނެސް ދެވޭތީވެ. އަޅުގަނޑުވެސް ޝުކުރު އަދާކުރަން ބޭނުން އިނގޭތޯ ހަމަ ހޭޔަން ބޯ މިފަދަ ފުރުސަތެއް ދެއްވީތީ. އަދި އަޅުމެން އަބަދުވެސް ހަމަ ބެލުންތެރިންނަށް ގެނެސްދޭ މިފަދަ ކޮންމެ ކަމެއްގަވެސް އެ މަސައްކަތް ކުރާ ބަޔަކާ އެކީގަ އަޅުމެން އަބަދުވެސް ތިބޭނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުމެން ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެނީ އިސްލާމިކް ރިދަމުން ތައްޔާރުކޮށްފަވާ އޮއްސުމުން މި މަދަހަ. Indeed, in the creation of the heavens and the earth, and the alternation of the night and day, are signs for people of reason. އޮއްސުމުން އިރު ހަނދު މަހެއްގަ، އޮއްސި ކުލަ ރަތު ރަން އެކީގަ، ގޮސް މަ ހުރެ މަންޒަރު ބެލީމަ، ގޮސް މަ ކޮށްފިތަ ސިއްސުވާ، ދިއްލާލި ހަނދު ބިގަރެއްބާ، ވިހުރާލި ތަރި އުދަރެހުގަ، ދައްކާލި މަންޒަރު ފެނިފާ، އަސްތާ މަށަށް ކުއްލިއަކަށް ބުނެވުނު لا إله إلا الله، سبحان الله، سبحان الله، ما شاء الله. ތުނޑި މެދުގަ ހުދު ހުދު ގަނޑުގަ ވެލި، ގުޑި ނުލެވި އިނދެ ޖޯލި ފައްޗަށް ފެތި، އުޑު އެ ނަލަ ނަލަ ރީތި ހަނދު ހުރި، އުޑު މަތިން ބަބުޅާފި ތަރި މިއެއް 13 14 ރޭރޭ، ނަލަކަން ބަލަ ހަނދުވަރު ދޭރޭ، ފަލަކަން މަށަށް ބަލަ ބަލަ އޮވެވޭ، ލޮލަކަށް މިރޭ އެއްގޮތަކަށް ނިދި ނައޭ. لا إله إلا الله، سبحان الله، سبحان الله، ما شاء الله. ގޮނޑު ދޮށުގަ ހިރި ހިރި ކިރު ކަކުނި، ވަރު ވަރުގެ ހަރު ހަރު ކޮނެފަ ހުރި، ތުނޑި ބުޑަށް ޖެހި ރާޅު ހިވި ހަޅަ، ލޮނުގަނޑުން ގިރުވާލި ހޮރު ހުރި ރޯޅި ވައިގަދަ ވެއްޖެ، ސަހަރޯ މަ ތުރު ތުރު ލައްޖެ، ކަނޑު ރޯޅި އުތުރި އަރައްޖެ، އަޑުލާ ގުގުރިއެއް ޖެހި އަޑަށް ބުނެވުނު. لا إله إلا الله، سبحان الله. سبحان الله، سبحان الله، سبحان الله. ހިތު އަޅާފަ މަ ނިދި އެނދުގަ އޮތީ. ބިތު ދެފުށް ތެޅި ފޮޅި އޮޅި ފުރޮޅި. އުޅެ މަ އުޅެ ލޮލު ފިޔަ ނުޖެހި ނިދި. އަޅެ ދަމަށް ގޮވިއޭ އެހެރަ ހުރެ ރޭ ދުވާ މަ އޮޅިއްޖެ. ހަމަ ރޭ ރުވާވަރު ވެއްޖެ. ހަމަ ހޭ މަގޭގެ ނެތިއްޖެ. ހަމަ ބަންގި އަޑު ކަންފަތު ޖެހި ބުނެވުނު ލާ އިލާހަ އިއްލައްލާހް. ސުބްޙާނައްލާހް، ސުބްޙާނައްލާހް، މާޝާ އައްލާހް. އިރު ހަނދާ ތަރިތަކެއް ރީތިހާ އުޑުމަތީ ލެއްވެވީ ކާކުތޯ؟ ގުދުރަތުގެ ހިނގުމަށް ވިސްނަވާ، ރޭދުވާ ލެއްވެވީ ކާކުތޯ؟ ގޮނޑުދޮށާ މޫދު ފަރިކަން ބަލާ، ގަސްތަކާ މަސްތަކަށް ވިސްނަވާ، ގަސްތުކޮށް މޮޅު ބަޔަކު އެއްވެލާ، މެއްސަކަސް ރެއްސަކަސް ނެހެދިފާ، ކަނޑު ގަދަވެ ކަނޑު މަޑުވެގެން ވުމާ، ދަނޑު ފަނުގަ ރޯދި ބަރަކާތްވުމާ، އުޑުމަތިން ވާރޭ ފެން ވިއްސުމާ، ކުޑަ ބޮޑުވެ ޖީލު ހެދި ބޮޑުވުމާ، މަރުވެ ހަރުދަނޑިވެ ފީވެ ދިޔުމާ، ހުރި ވަރުގަ ނުހުރެވޭ ގޮތްވުމާ، އުމުރު ނިމި ކަށްވަޅަށް ފެއްތުމާ، ދުނިޔެ ނިމި އާޚިރަތް ފެއްޓުމާ. ސުބްޙާނައްލާހް. They are those who remember Allah while standing, sitting, and lying on their sides, and reflect on the creation of the heavens and the earth, and pray, "Our Lord, you have not created all of this without purpose. Glory be to you. Protect us from the torment of the fire."